އައްސަލާމު ޢަލައިކުމް. އެންމެ މާތް ދަތުރު މި ސިލްސިލާގެ މި ހަފްތާގެ މި ޕޮޑްކާސްޓް މި ޚާއްޞަކޮށްލަނީ ޞިއްޙީ ގޮތުން ޙައްޖާޖީން ސަމާލުކަން ދޭން ޖެހޭނެ ކަންކަމާ ގުޅޭގޮތުން. މިގޮތުން ޞިއްޙީ ރައްކާތެރިކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މި ޚާއްޞަ ޕްރޮގްރާމް ހިއްސާކޮށްލަމުން ގެންދާނަން. މިގޮތުން ގިނަ މީހުން އެއްވާ ތަންތަނަށް ދާއިރުގަ ބަލިން ރައްކާތެރިވުމަށްޓަކާ އަޅާނެ ފިޔަވަޅުތަކާ ހަށިގަނޑުގެ ދުޅަހެޔޮކަން ދެމެހެއްޓުމާ ގުޅޭގޮތުންނާ އަދި ދާއިމީ ބަލިތަކަށް ބޭސް ބޭނުންކުރާ މީހުން ސަމާލުކަން ދޭންވީ ކަންކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕޮޑްކާސްޓުގެ މައުލޫމާތު ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. މިކަންކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ މި ބައިވެވަޑައިގަންނަވަނީ އަޅުގަނޑުގެ މިހާރުގެ ޙައްޖު ދަތުރުގެ ޑޮކްޓަރުންގެ ޓީމްގަ ހިމެނިވަޑައިގަންނަވާ ޑޮކްޓަރެއް ކަމުގަވާ ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމް. މަރުޙަބާ އިނގޭތޯ ޑޮކްޓަރ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ޙައްޖަށް ދަތުރު ފަށާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް މި ޞިއްޙީ ގޮތުން ވެސް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންކަމަށް ސަމާލުކަން ދިނުން، ދުޅަހެޔޮކޮށް އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އިތުރު އެހެން ބަލިތަކުން ސަލާމަތްވެ ތިބުމަށްޓަކާ ކުރެވޭނެ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. ހިތަށް އަރަނީ ޙައްޖަށް ފުރުމުގެ ކުރިން ކޮން ކަމަކަށްބާ އެންމެ ފުރަތަމަ ސަމާލުކަން ދޭންވީ؟ ޞިއްޙީ ޗެކަޕެއްތޯ ހަދަންވީ؟ ކިހާ މުހިއްމު ކަމެއްބާއޭ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ. އާދެ، މި ޙައްޖަށް ފުރުމުގެ ކުރިން ޞިއްޙީ ޗެކަޕް ހެދުމަކީ މިހާރު ވަރަށް މުހިއްމު ކަމެއް. އެއީ، އަޅުގަނޑުމެންގެ ތެރެއިން ޙައްޖަށް ފުރުޞަތު މި ލިބެނީ ގިނަ ފަހަރަށް އުމުރުން ވަރަށް ދުވަސްވެފަ ހުންނައިރު. އެހެންކަމުން މި ވަރަށް ގިނަ ބޭފުޅުން ތިއްބަވާ އެކި އެކި ބަލިތަކަށް ބޭސް ކުރައްވާ ބޭފުޅުން. އެހެންވީމަ، ދަތުރު ފެއްޓުމުގެ ގާތްގަނޑަކަށް މަހެއްވަރު ކުރި، މަހެއް އޮއްވާ ޓެސްޓް، މި ބޭސް ބޭނުން ކުރައްވާ ބޭފުޅުން ނަމަ ޓެސްޓް އެއްޗެހިތައް ރިޕީޓް ކޮށްލުން ވަރަށް މުހިއްމު ކަމެއް. ދެން މީގެ އިތުރުން ގިނަ ފަހަރަށް މި ޙައްޖު މެޑިކަލް ޗެކަޕް މި ހަދަނީ އެކި ބޭފުޅުން އެކި ދުވަސްވަރު. ބައެއް ބޭފުޅުން ތިއްބަވާ މީގެ ގާތްގަނޑަކަށް 5-6 މަސް ކުރީގެ މި ފޯމުތަކެއް ހުށަހަޅާފަ ވެސް. އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެންމެ މި ފަހުގެ ކޮންޑިޝަން، އެ ޙާޖީއެއްގެ އެންމެ ފަހުގެ ޞިއްޙީ ޙާލަތު ދެނެގަތުމަށް ވަރަށް ފަސޭހަވާނެ ތަންކޮޅެއް މި ފުރަން ކައިރިކޮށްފަ، ޓެސްޓިން އެއްޗެއް ރިޕީޓް ކޮށްފަ، އަޅުގަނޑުމެންނަށް ފޯމް ހުށަހެޅި. ނޫނީ ފޯމް ހުށަހެޅިޔަސް ވެސް އާންމުކޮށް ދައްކާ ޑޮކްޓަރާ މަޝްވަރާ ކުރުމަށް ފަހުގަ ޓެސްޓް އެއްޗެހިތައް ރިޕީޓް ކޮށްލުން ވަރަށް މުހިއްމު ކަމެއް. ދެން ޙައްޖަށް ފުރުމުގެ ކުރިން އެބަ ވަރަށް ބޮޑަށް އިރުޝާދު ދޭ ވެކްސިން ފުރިހަމަ ކުރުމަށްޓަކާ. މި ކިހާ މުހިއްމު ކަމެއްބާ ވެކްސިން ފުރިހަމަ ކުރުމަކީ؟ ނުވަތަ ކޮންކޮން ވެކްސިނެއްތޯ އަޅުގަނޑުމެން މި ޖެހެނީ ފުރިހަމަ ކުރަން ޙައްޖަށް ދަތުރު ފެށުމުގެ ކުރިން؟ އާދެ، މިހާރު ހަމަޖެހިފަ އިންނަ ގޮތުން ޙައްޖަށް ދިޔުމުގެ ކުރިން އެބަ ޖެހޭ ތިން ވެކްސިނެއް ޖަހަން. އެއީ މި ޕޯލިއޯ ވެކްސިނަކާ، އިންފްލުއެންޒާއާ އަދި މެނިންޖައިޓިސް. މި ވެކްސިންތަކުގެ ބޭނުމަކީ އެއްކަމަކަށް ބަލިން ރައްކާތެރިކޮށްދިނުން، އަނެއްކަމަކީ ބަލި ޖެހިއްޖެ ޙާލަތެއްގަ އެ ބަލިން ސީރިއަސް ނުވެ، މި އަޅުގަނޑުމެންނަށް މި ބަލިން ފަސޭހަވުމުގެ ފުރުޞަތު ވަރަށް ބޮޑުވާނެ. މިހެން މި ދެންނެވީ މިސާލަކަށް އެ ބަލި ޖެހިގެން އެޑްމިޓް ކުރަން ޖެހޭ ޙާލަތްތައް ދަށްކުރުން، ނޫނީ އައިސީޔޫއަށް ދާން ޖެހޭ ފަހަރުތައް ދަށްކުރުން. ވެކްސިން ޖެހީމަ އެކަމުގެ ސަބަބުން، ވެކްސިންގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ އިމިއުނިޓީ ލިބޭ. އެހެންވީމަ، ބަލިން ރައްކާތެރިވުމަށް ވަރަށް މުހިއްމު ކަމެއް މި ވެކްސިންތައް ޖެހުން. ދެން ވަރަށް މުހިއްމު ކަމެއް އެންމެ މި ލަސްވެގެން ވެސް 2 ހަފްތާ ކުރިން ވެކްސިންތައް މި ކޮމްޕްލީޓް ކުރެއްވުން. އެއީ. އެ ކީއްވެ 2 ހަފްތާ ކުރިން ތި އިޝާރާތް ކުރަނީ؟ އެއީ އަސްލު މި ވެކްސިން ހަމަ ޖަހާ ތަނަކުން އިމިއުނިޓީއެއް ނާންނާނެ ދެއްތޯ؟ އެހެންވީމަ ހަށިގަނޑަށް އެބަ ޖެހޭ ވެކްސިން މި ފޯރުކޮށްދިނުމަށް ފަހުގަ ހަށިގަނޑު ތައްޔާރުވާން. ހަށިގަނޑު އެ މި އިމިއުނިޓީ ޑިވެލޮޕް ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ފުރުޞަތު ދޭން. އެހެންވީމަ ގާތްގަނޑަކަށް އެންމެ މަދުވެގެން 2 ހަފްތާ ކުރިން ކޮމްޕްލީޓް ކުރުން ވަރަށް މުހިއްމު. ތި ކޮންމެއަކަސް މި ޙައްޖުގެ އަޅުކަމަކީ ވަރަށް ބުރަ އަޅުކަމެއް، ވަރަށް ގިނަ ހިނގުންތައް ހިނގަން ޖެހޭ، ވަރަށް ދުރު ތަންތަނަށް އެބަ ހިނގާ. އަދި މި އެހެމަ ޙައްޖުގެ އެ މަޝާޢިރުތަކުގަ އަޅުގަނޑުމެން އުޅޭއިރުވެސް ވަރަށް ގިނަ ބުރަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އުފުލަން. އެހެމަ ޙައްޖުގެ މި ބުރަ އަޅުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަށިގަނޑު އެކަމަށް ކިހިނެއްބާއޭ ތައްޔާރު ކުރާނީ؟ ކަސްރަތު އެއީ އޭގެ ކިހާ މުހިއްމު ބައެއް އަދާކުރާނެ ކަމެއްބާއޭ؟ އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެން އާންމުކޮށް މި އުމްރާ އަޅުކަމުގަވެސް އެބަ ހޭދަވޭ ހެން މި ގާތްގަނޑަކަށް 2 ގަޑިއިރު ވަރު މި ޠަވާފު ކުރުމާ، ސަޢުޔު ކުރުމާ، މި ހިނގުންތަކުގެ ތެރޭ. އެ ގާތްގަނޑަކަށް ބުނަންޏާމުން މި 10 ނޫނީ 20 ވަރަކަށް ކިލޯމީޓާގެ ހިނގުމެއް މި އަންނަނީ. އަޅުގަނޑުމެން އާންމުކޮށް މި ކަސްރަތު ނުކުރައްވާ ބޭފުޅެއް ވެއްޖާމު މި ވަރަށް ބޮޑު، ވަރަށް ބުރަ މި ހިނގުންތަކެއް. އެހެންވީމަ މި އެންމެ ރަނގަޅު ގޮތަކީ ކަސްރަތު ނުކުރައްވާ ބޭފުޅެއް ވެއްޖާމު މަހެއްވަރު ކުރިން ތައްޔާރުވެލުން. މިގޮތުން ކުރެވިދާނެ ކަމެއް މިސާލަކަށް ހިނގަން ދިޔުން، ދުވަން ދިޔުން، މިކަހަލަ ކޮންމެސް ކަސްރަތެއް ފައްޓާލުން ވަރަށް މުހިއްމު މަހެއްވަރު ކުރިން. އޭރު އަޅުގަނޑުމެން އެކޮޅަށް ދާންވާއިރަށް ތިބޭނެ ހަށިގަނޑު ކޮންމެސް ވަރަކަށް ތައްޔާރުވެފަ. އޭރު މި ދެން މި މިސާލަކަށް އުމްރާގެ އަޅުކަން ފުރިހަމަ ކުރުމަށް ފަހުގަ ވަރަށް ގިނައިން ދިމާވާ ކަންކަން މި ގައިގަ ރިއްސުމާ، މަސްގުޅަ ކެއުމާ މިކަހަލަ ކަންކަން. މި ކުރިން ތައްޔާރުވެގެން ދިޔާމަ ވާގޮތަކީ މިފަދަ ކަންކަން މެދުވެރިވާލެއް މަދު. އިނގޭތޯ؟ އެހެންވެ، އަދި މެދުވެރި ވިޔަސް ވެސް ރިކަވާވުމުގެ ޗާންސް ވަރަށް އަވަސްވާނެ. އެހެންވީމަ ކަސްރަތު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑު މިހާރު ދަތުރަށް މި ތައްޔާރު ވަނީ ކޮންމެއަކަސް މިހާރު ފޮށި ތަންމަތާ މިހާރު ތައްޔާރު ކުރަމުން މިދަނީ ހައްޖާޖީން ދެއްތޯ؟ ކުރާއިރު ދެން ބައެއް ހައްޖާޖީން ގެންގުޅޭ އަމިއްލަ ފަސްޓް އެއިޑް ކިޓް އެއްޗިސް އެބަ ގެންގުޅޭ ބައެއް ހާޖީން ދެއްތޯ؟ އެހެންވީމަ އަމިއްލަ މިފަދަ ފަސްޓް އެއިޑް ކިޓެއް ގެންގުޅޭނަމަ އޭގެ ކޮންކޮން ބޭސްތަކެއްބާ ހުންނަން މި ޖެހެނީ؟ ކޯންޗެއް މި އެކުލަވާލުން އެންމެ ރަނގަޅީ؟ ފަސްޓް އެއިޑް ކިޓް ގެންދިއުން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އެއީ. އެއީ އަޅުގަނޑުމެން އެކޮޅުން ބައެއް ފަހަރަށް މި ބޭސް އަޅުގަނޑުމެންގެ މި ކްލިނިކްގެ ވެސް ހުންނާނެ. އެހެން ނަމަވެސް ބައެއް ފަހަރަށް މިސާލަކަށް ނުލިބިއްޖެ ހާލަތެއްގެ ބޭރުން ގަންނަން ޖެހިއްޖިޔާ އެއީ ދެން މި ތަކުލީފަކަށް ވެދާނެ. އާންމުކޮށް މި ދިމާވާ ސިއްހީ މައްސަލަތަކުގެ ބޭނުންކުރެވޭ ބޭސްތައް އަޅުގަނޑުމެންނަށް ގެންދެވިދާނެ. މިސާލަކަށް ހުންއައިމަ ޕެރަސިޓަމޯލް ބޭނުންކުރުން. ދެން އަދި މި އޭގެ އެކި އެކި ބްރޭންޑްތައް އިނގޭތޯ، އުފަމޯލް، މި ޑޯލޯ ވިޔަސް، މީގެން ކޮންމެސް އެއްވައްތަރެއް ރަނގަޅުވާން ގެންދިޔާމަ. ދެން ރޯގާ ޖެހުނީ މި ބޭނުންކުރާ ހަމަ ސިޓްރިޒިން، މި ފެކްސޯފެނަޑިން، މި ކަހަލަ އެއްޗިހިތައް ބޭނުންކުރެވޭނެ. ދެން އަދި ވަރަށް ގިނައިން މި ފާހަގަ ކުރެވޭނެ މި އިންޖަރީސްތަކާ މި ތަދު ތަދު ދެއްތޯ؟ އެ ހުޅު ހުޅުގަ ރިއްސުމާ މި ކަހަލަ ކަންކަން ދިމާވީމަ މި އުނގުޅަން ހުންނަ ޖެލް، ކްރީމް މި ކަހަލަ އެއްޗެހި ގެންދެވިދާނެ. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ ޕޮއިންޓެއް މި އަޅުގަނޑުމެން އަބަދުވެސް އިރުޝާދު ދެން މި ގިނަ ބޭސްތައް ބޭނުންކުރައްވާ ބޭފުޅުން، މި ހާއްސަކޮށް މި ބޮޑެތި ބަލިތަކުގެ ބޭސްތައް ބޭނުންކުރައްވާ ބޭފުޅުން އިތުރު ބޭސްތައް މި ބޭނުންކުރުމުގެ ކުރިން ޑޮކްޓަރުގެ އިރުޝާދު ހޯދާލުން. އެއީ ފަހަރެއްގަ އެއްބޭސް އަނެއްބޭހާ ނުގުޅި މި ކަހަލަ ކަންކަން ދިމާވެދާނެތީ އިނގޭތޯ؟ ދެން ކޮންމެއަކަސް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މިހާރު ދާއިމީ ބޭސްތަކަށް ފަރުވާ ބޭސް ބޭނުންކުރާ މީހުން، މި ހަމަ ދެންނެވި ހަކުރު ބަލި ކަހަލަ ބަލިތަކަށް ދާއިމީކޮށް ބޭސް ކާ މީހުން އެބަ ތިބޭ. ދެން ހައްޖުގެ އަޅުކަމުގަ ވެސް މި ކަހަލަ ވަރަށް ގިނަ ބަޔަކު ތިބުން ހަމަ އެކަށީގެން. އެހެންވީމަ ހަކުރު ބަލި ހުންނަ މީހުން ހައްޖުގެ އަޅުކަމުގެ ތެރޭގަ މި ހަކުރު ދަށް ނުވެ ނުވަނީއާމު އެކަހަލަ މި އިތުރު ކަމެއް ކުރިމަތިވުމުގެ ކުރިން ކޮން ކަމަކަށްތޯ ސަމާލުކަން ދޭންވީ ހާއްސަ ގޮތެއްގަ ހަކުރު ބަލި ހުންނަ ފަރާތްތަކުން؟ އާދެ، ހަކުރު ބަލި ހުންނަ، ހަކުރު ބަލީގެ މި އިންނަނީ ދެ ވައްތަރެއް ދެއްތޯ؟ އެއީ މި ޓައިޕް 1، ޓައިޕް 2، ދެން އަދި މި ޖެސްޓޭޝަނަލް ޑައިބިޓީސް މި އެއްޗެހި. އެކަމް މައިގަނޑު ގޮތެއްގަ މި ދެ އަޅުގަނޑުމެން ތެރޭ މި އުޅޭ މި ދެ ވައްތަރު. ދެން އެ ޓައިޕް 1ގަ މި ބޮޑަށް އިންސިއުލިން މި ބޭނުން ކުރަން ޖެހެނީ ދެއްތޯ؟ ދެން އިންސިއުލިން މި ބޭނުން ކުރައްވާއިރުގަ އިންސިއުލިން މި ގެންގުޅެން ޖެހޭ މި ރައްކާތެރި ފިނިހޫނުމިން ގެންގުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ގުޅަ ބޭސް ބޭނުން ކުރައްވާ ބޭފުޅުން ވެސް ވާނެ އެ މި ބޭނުން ކުރައްވާ ބޭސްތައް ހަމަޔަށް ގެންދަވަން. އިންސިއުލިން ބޭނުން ކުރައްވާ ބޭފުޅުން އިންސިއުލިން ގެންދަވަން. ދެން ހަކުރު ބަލި ހުންނަ ބޭފުޅުން އެންމެ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ ގަވާއިދުން ބޭސް ބޭނުން ކުރުން. މި އިންސިއުލިން ވިޔަސް އަދި ގުޅަ ބޭސް ވިޔަސް. މީގެ އިތުރުން ކެއުން ހަމަ ބެލެންސް ޑައިޓް ބޭނުން ކުރިއަށް ގެންދަން ވާނެ. މި ފަހަރެއްގަ މި ރާއްޖޭގަ އަޅުގަނޑުމެން އަމިއްލަ ގޭގަ މި ކެއުމާ، މައްކާއަށް ގޮއްސަ ކެއުމާ، ހޮޓެލްގަ ހުންނަ ކެއުމާ ކޮންމެސް ވަރަކަށް ތަފާތު ވެދާނެ. އެހެން ނަމަވެސް، މި މީލް ސްކިޕް ނުކޮށް ވާހަކައަކީ މި ތިންއިރު ކެއުން ވަރަށް މުހިއްމު ކަމެއް. ހަކުރު ބަލި ހުންނަ ފަރާތްތަކަށް މި އެންމެ މި އާންމުކޮށް މި ދިމާވާ އަސްލު ނުރައްކާތަކަކީ ދެން އޭގެ ދެ ގޮތް ވެސް އޮވޭ. މި ހަކުރު ދަށްވުމާ ހަކުރު މައްޗަށް ދިޔުން. އެކަމް މީގަ ބޮޑަށް މި ސީރިއަސް ވަނީ މި ހަކުރު ދަށްވެދާނެތީ. އެ ވަރަށް ގިނަ ފަހަރަށް މި ފާހަގަކުރެވޭ ކަމެއް މި އެކޮޅުގަ މައްކާގަ އުޅުއްވާއިރުގަ އަޅުގަނޑުމެންގެ ކެއުން ބެހެއްޓޭ ގޮތް ދެއްތޯ؟ އެހެންވެ އެ ރަނގަޅަށް ނުކެއުމާ، ތިން ފަހަރު މި ރަނގަޅަށް ބެލެންސް ޑައެޓް ނުގެންގުޅުމާ. އެހެންވެ އެކެ ހައިޕޯގްލައިސީމިއާ، ހަކުރު ދަށްވުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވޭ. ދެން ހަމަ އެގޮތަށް މި ޑީހައިޑްރޭޝަން މި ކަހަލަ ކަންކަން ފުދޭވަރަކަށް އާދޭ. އެހެންވީމަ އަސްލު މި ބޭސް ބޭނުން ކުރައްވުން. ދެން އަދި ވަރަށް މުހިއްމު ކަމެއް މި ގްލުކޯމީޓާ ގެންގުޅުއްވާ ބޭފުޅެއް ވެއްޖާ އޭތި އެކޮޅަށް ގެންދެވިދާނެ. އޭރުން އަމިއްލަ ވެސް މި ރޫމް ތެރޭގަ ވެސް އެއްކަލަ މި ހަކުރު ޝުގާ ހުންނަވަރު ޗެކް ކޮށްލެވިދާނެ. އެއީ ވަރަށް މި ކޮންވީނިއެންޓް ގޮތެއް. ދެން ހަމަ އެހެންމެ މި ލޭގެ ޕްރެޝަރ ހުންނަ ފަރާތްތައް ވެސް ދެއްތޯ އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިބޭ ހާޖީންގެ ތެރޭގަ. އެހެންވީމަ ލޭގެ ޕްރެޝަރ ހުންނަ މީހުން ދެން ކިހިނެއް ސަމާލުކަން ދެވޭ؟ ޚާއްޞަ ގޮތެއްގަ މި ހޫނުގަދަ މާހައުލު ދެން އަޅުކަމުގަ އުޅޭއިރުގަ ވެސް ހުރިހާ ސަރަހައްދަކު ވެސް ވަރަށް ބޮޑަށް މި ވަރަށް މައްކާގަ އުޅޭއިރު ވަރަށް ހޫނު އިހުސާސް ކުރެވޭ. އެހެންވީމަ ހޫނުގަދަ މާހައުލުގަ އުޅޭއިރުގަ ކޮބާ ސަމާލުކަން ދޭންވީ ކަމަކީ؟ އާދެ، މި ތި ވިދާޅުވިހެން މި މައްކާ ރާއްޖެއަށްވުރެ ހޫނު ގަދަ އިނގޭތަ؟ ގާތްގަނޑަކަށް މި ފަހަރު އަޅުގަނޑަށް ހީވަނީ 40 ވަރަކަށް ޑިގްރީސްގަހެން އުޅޭނެ. އެހެންވީމަ އެކެ މި ލޭ މައްޗަށް ދާ ބޭފުޅުން ވެސް އަދި ހަކުރު ބަލި ހުންނަ ބޭފުޅުން ވެސް ގަވާއިދުން ބޭސް ބޭނުން ކުރުމަށް ގިނައިން މި ދިޔާ އެއްޗެހި ބޭނުން ކުރުން އިނގޭތަ؟ މި ދެން ހަކުރު ބަލި ހުންނަ ބޭފުޅުން ވިސްނާލަން ވާނެ މި ހަކުރު ހުންނަ ބުއިންތައް މަދު ކުރެވޭތޯ. އެކަމަކު ވެސް މި ލޭ މައްޗަށް ދާ ބޭފުޅުން ދެން ހަމަ އެގޮތަށް މި ލޮނު މި ދަށްކުރުން. އެކަމަކު މި ގިނައިން ފެން ބޭނުން ކުރަން ވާނެ އިނގޭތަ؟ އެއީ ޑީހައިޑްރޭޝަން ވަރަށް އާންމުކޮށް ދިމާވާ މައްސަލައެއް މި މައްކާގަ އުޅޭއިރު. ދެން އޭގެ އިތުރުން ވަރަށް ފާހަގަކުރެވޭ ކަމެއް މި އަޅުގަނޑުމެން އެކަލަ ނަމާދުތައް ކުރަން ހަރަމަށް މި ވަޑައިގަންނަވާއިރުގަ މި ފެން ވީހާވެސް މަދުން ބޭނުން ކުރެވޭތޯ ވަރަށް ގިނަ ބޭފުޅުން މި ބައްލަވާ އިނގޭތަ؟ އެ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ދެން އެކަލަ ފާހަނަ ކުރަން ދާން ޖެހިދާނެތީހެން ބޮޑަށް އެގޮތަށް އެ ދިމާވަނީ. އެކަމަކު ވެސް އަޅުގަނޑުމެން އަބަދުވެސް އިރުޝާދު ދެން މި ހޭންޑް ބޭގްގަ ނޫނީ އަތްމަތީގަ އަބަދުވެސް ފެން ފުޅިއެއް އެއްޗެއް ގެންގުޅުއްވުން އިނގޭތަ؟ އެއީ ހަމަ މި ބޭނުންވެއްޖެ ހާލަތެއްގަ ބޭނުން ކޮށްލަން ދެއްތޯ؟ ދެން މީގެ އިތުރުން މި ނޭވާލާ މި ބައިތައް، ނޭވާލާ ނިޒާމުގެ ބަލި ހުންނަ މީހުން ވެސް އެބަ ތިބި. އެހެންވީމަ އެފަދަ މައްސަލަތައް ހުންނަ މީހުން ޚާއްޞަ ގޮތެއްގަ މި ހިރަފުހާ ދުރުވުމަށްޓަކާ ރައްކާތެރިވާން ކިހިނެއްބާ މަސައްކަތް ކުރަން ޖެހޭނީ؟ މި ވަރަށް މުހިއްމު ސުވާލެއް ތި ކުރެއްވީ އިނގޭތަ؟ އެއީ އަޅުގަނޑުމެން މި އެންމެ މި ގިނަ ޑޮކްޓަރ ދައްކަން މި އަންނަ އެއް ސަބަބަކީ ހަމަ ނޭވާލާ ނިޒާމުގެ ބަލިތައް. އަޅުގަނޑަށް ހީވަނީ މި 90 އެބޯވް ޕަސެންޓޭޖް އޮފް މި މީހުން ގިނަ ޑޮކްޓަރ ދައްކަން މި އަންނަނީ ހަމަ މި ނޭވާލާ ނިޒާމުގެ ބަލިތައް. ދެން ނޭވާ ހިއްލުމާ މި ސީއޯޕީޑީ މި ކަންތައްތަކަކީ ހަމަ އާންމު ބަލިތަކެއް އިނގޭތަ؟ މި އަނެއް އުމުރުން ދުވަސްވީ ބޭފުޅުންގެ މެދުގަ ހާއްސަކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން ވާނެ މި ބޭރަށް ނުކުންނަ ފަހަރުތަކުގަ މި މާސްކް އެއްޗެހި ގަވާއިދުން ބޭނުން ކުރުން އިނގޭތަ؟ ދެން ހާއްސަކޮށް ބޭރަށް ނުކުމެ މީހުން ތެރޭގަ އެއްވެ މިގޮތަށް މި އުޅުއްވާއިރުގަ މާސްކް ގަވާއިދުން ބޭނުން ކުރުން. ދެން އެއީ އެންމެ މި މުހިއްމު އެއްކަންތައް. ދެން ހަމަ އެގޮތަށް މި ގިނަގިނައިން އަތްދޮވުން ކަހަލަ ކަންކަން. އަބަދުވެސް ހޭންޑް ސެނިޓައިޒާއެއް ގެންގުޅުއްވުން އިނގޭތަ؟ މިކަންތައްތައް މި އެންމެ މި ފަރުވާތެރިވާން ޖެހޭ ކަންތައް. އިޙްރާމްގަ ނުހުންނަ ވަގުތު. އާދެ. ދެން ކޮންމެއަކަސް ހަމަ މި އަޅުގަނޑުމެންނަށް މިހެން މި އުމްރާ އަދި ޙައްޖުގަސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ތަންކޮޅެއް އަވަހަށް ވަރުބަލިވާ މީހުން ވެސް އަޅުގަނޑުމެން ތެރޭގަ އުޅޭ. ދެން ހިތުގެ ބަލީގެ މީހުން ވެސް ތިބެދާނެ. އަދި އެހެންނަސް ހަމަ ހުރޭ ހަމަ ވަރުބަލިކަން ވަރަށް އަވަހަށް އިހުސާސް ކުރެވޭ މީހުން. އެހެންވީމަ މި ވަރުބަލިކަން މާބޮޑަށް ވަރުބަލި ވާނަމަ އެމީހުން ކިހިނެއްބާ ހަދަން ޖެހޭނީ؟ އަޅުކަމުގެ ތެރޭގަ އުޅުއްވާއިރު އަޅުގަނޑު މި ކުރިން ވެސް ދެންނެވިހެން މި ޙައްޖު ނޫނަސް ވެސް މިސާލަކަށް އުމްރާ ދެއްތޯ؟ އަޅުގަނޑު ފުރަތަމަ އުމްރާ މި އަޅުގަނޑު ހީވަނީ ކުރާނެ މައްކާއަށް ގޮސް. މި ވަރަށް މި އެކެއް ގާތްގަނޑަކަށް 2 ގަޑިއިރު ވަރު އެބަ ހޭދަވޭ ދެއްތޯ މިކަމަށް. އެހެންވީމަ އެ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ވަރަށް މި ފިޒިކަލީ ޑިމާންޑިން ކަމަކަށް ވާނެ އަޅުގަނޑު މި ދެންނެވި އެކެއް ވަރުބަލިވުމާ މިކަހަލަ ކަންކަން. އެހެންވީމަ މި ކުރެވިދާނެ ކަމެއް މި ދޭތެރެއަކުން މި ރެސްޓެއް ނަގާލުން އިނގޭތޯ؟ މި މިސާލަކަށް މި ޠަވާފް ކުރާއިރުގަ ވެސް މި ނޫނީ ޠަވާފް ނިންމާލާފަ ވެސް އެ ސަޢުޔު ކުރަން ދިއުމާ ދޭތެރޭގަ މި ވަގުތުކޮޅެއް ރެސްޓުކޮށްލަން ހޭދަކޮށްލުން. އެކަހަލަ ގޮތަކަށް މި މެނޭޖް ކުރެއްވީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި ޙަރަމް ތެރޭގަ ތިއްބަވާއިރު އެކަން އެންމެ ރަނގަޅުވާނެ. ދެން މި ނިންމާލާފަ މި ހޮޓަލަށް ވަޑައިގެން ވެސް ވާނެ ރެސްޓު ކުރައްވަން އިނގޭތޯ؟ ހަމަ އެކެ ވަގުތު ލިބޭ ވަރަކުން ހޮޓެލް ތެރޭގަ ކޮޓަރިކޮޅުގަ ރެސްޓު ކޮށްލެވޭތޯ ވަރަށް ބައްލަވަން ވާނެ، ހާއްސަކޮށް އުމުރުން ދުވަސްވީ ބޭފުޅުން. އޭރުން މި އަނެއް ރިކަވަރީއަށް ރަނގަޅުވާނެ ދެއްތޯ. އެހެން އަވަސްވާނެ. އެކަހަލަ ކަންކަން ވިސްނުން. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެކަ ދޭތެރެއަކުން މި މެދުކަނޑާލާ އިށީދެލާ ނޫނީ ފެން އެއްޗެއް ހިއްޕަވާލާ އެކަހަލަ ގޮތަކަށް މި އަޅުކަން ކުރިއަށް ގެންދެވިއްޔާހެން ބޮޑަށް މި ފަސޭހަވާނެ ކަހަލަ ބޭފުޅުން. ދެން މިހެން މި ދެންނެވި ގޮތަށް މި ދާއިމީކޮށް ބޭސް ބޭނުން ކުރާ ފަރާތްތަކަށް އަދި އެނޫނަސް ހަމަ ބޭސް އެކި ކަންކަމުގަ ބޭނުން ކުރާ ފަރާތްތައް ބައެއް ފަހަރު މި ވާގޮތަކީ ހާއްސަ މި ދާއިމީކޮށް ބޭސް ބޭނުން ކުރާ މި އާއިލާ ދުރުގަ މި ތިބެނީ. ތިބޭއިރުގަ މި ބޭސް ބައެއް ފަހަރު ފަރުވާ ކުޑަވެ ބޭސް ބޭނުން ކުރަން ޖެހޭ ގަޑިއަށް ބޭނުން ނުކުރެވުމާ އަދި އެނޫންވެސް ގޮތަކަށް. އެހެންވީމަ ފަރުވާ ކުޑަ ނުކުރުމަށްޓަކާ ވަކި ހާއްސަ ކަމެއް ކުރެވިދާނެ ބަހޭ؟ މި އަޅުގަނޑަށް ހީވަނީ އެއްކަމަކަށް މި އާއިލާގެ ބޭފުޅުންނަށް ހަނދާންކޮށްދެވިދާނެ އިނގޭތަ؟ މި ރާއްޖޭގަ ތިއްބަވާ ބޭފުޅުންނަށް. ދެން އުމުރުން ދުވަސްވީ ބޭފުޅުން ދެއްތޯ މި ތިއްބަނީ. އެހެންވެ ވަރަށް މި ވެދާނެ ކަމެއް އެއީ އިނގޭތަ؟ ބައެއް ފަހަރަށް ހަމަ މި ހަނދާނުން ކައްސާލުން ވެސް އެކަށީގެން. އެހެން އެކެ ގުޅުއްވާއިރުގަ އަބަދުވެސް އާއިލާ ބޭފުޅުން އަހާލަން ރަނގަޅު އިނގޭތަ މި ބޭސް ބޭނުން ކުރެއްވިންތޯ، ފަރިއްކުޅުއްވިންތޯ ދެއްތޯ؟ މި ކަހަލަ ހަމަ މި މައުލޫމާތު ހޯދާނެ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން މި ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް އެއްކޮށް މި ތިއްބަވަނީ ދެއްތޯ؟ މިސާލަކަށް ކޮޓަރީގެ ޝެއާކޮށްގެން މި ތިން ހަތަރު ބޭފުޅުން އެކު ތިއްބަވާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ދެން މި ވަރަށް ގާތްކަމެއް އުފެދޭނެ އިނގޭތަ؟ އެގޮތަށް ބަލާއިރުގަ ދެން އަޅުގަނޑުމެން އަހާލެވިދާނެ އިނގޭތަ؟ ޖެހިގެން އަޅުގަނޑުމެން ކައިރީގަ ހުންނަ އެހެން އަނެއް ހާޖީއަށް ދެއްތޯ މި ކިހިނެއްތޯއޭ ބޭސް ބޭނުން ކުރެއްވިންތޯއޭ މިއަދު ފަރިއްކުޅުއްވިންތޯއޭ މި ކަހަލަ މި ގޮތަކަށް މި އަމަލުތައް ބެހެއްޓީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅުވާނެ. ދެން ކޮންމެއަކަސް ހަމަ މި ބޮޑަށް ބޭސް ބޭނުންކުރާ ފަރާތްތަކުން ސަމާލުކަން ދޭންވީ ކަންކަމަށް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލެވުނު. ދެން ހަމަ މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ ހުންނާނެ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައެއް ކަންކަން. އެހެންވީމަ މި ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ފެނޭ އުމްރާތަކަށް ވަޑައިގަންނަވާއިރުވެސް އަދި ހައްޖަށް ވަޑައިގަންނަވާއިރުވެސް ވަރަށް ގިނަ ބޭފުޅުން މާސްކު އަޅުއްވާނެ. ކިހާ މުހިއްމު ކަމެއްބާ މާސްކު އެޅުން ނޫނީ ބޭނުން ކުރުމަކީ؟ ކުރިން ވެސް ދެންނެވިހެން މި އެންމެ އާއްމުކޮށް މި ދިމާވަނީ ހަމަ މި ނޭވާލާ ނިޒާމުގެ ބަލިތައް ދެއްތޯ؟ ނޭވާލާ ނިޒާމުގެ ބަލިތަކުން ރައްކާތެރިވުމަށް ކުރެވޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ ހަމަ މާސްކް އެޅުއްވުން. މާސްކް އެޅުއްވީމަ ވަރަށް މި ގިނަ މި ވައިރަސްތައް ކޮންޓްރޯލް ކުރެވޭނެ އިނގޭތަ؟ ދެން ހަމަ މި އާއްމު މި ސާފުތާހިރުކަމުގެ މި މެޝާސްތައް ދެއްތޯ؟ ގެންގުޅުއްވުމާ، އަތްދޮވުމާ، ސެނިޓައިޒް ކުރެއްވުމާ، މީހުން ގިނައިން އެއްވާ ތަންތަނަށް ވީހާވެސް މަދުން ޒިޔާރަތްކުރުން. ދެން މިހެން ދެންނެވިޔަސް އަޅުގަނޑަށް އިނގޭ ދެން ވަރަށް ބައިވަރު ބޭފުޅުން ކްރައުޑެޑް މި ތަނަކަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ ދެއްތޯ؟ އެހެންވީމަ އެކަމަކު ވެސް އަނެއް އަޅުކަމުގެ ބޭރުން އަޅުގަނޑުމެން މިހެން މަގުމަތީގަ އުޅުއްވާއިރު ވެސް ވާނެ މި އެކަހަލަ ކަންކަމަށް ފަރުވާތެރިވާން. ދެން އަނެއްކަމަކީ މާސްކް އެއްޗެހި މި ބޭނުން ކުރައްވާފަ އެ ރައްކާތެރި ގޮތުގަ މި ޑިސްކާޑް ކޮށްލުން ވަރަށް މުހިއްމު. ދެން ގިނަ އިރު ވަންދެން އެއް މާސްކެއް ބޭނުން ކުރުން. މިކަހަލަ ކަންކަން ކުރުން ވާގޮތަކީ އެ މާސްކުގަ ހުންނަ ޖަރާސީމް އަނެއްކާ ހަށިގަނޑު ތެރެއަށް ދިޔުން އެކަހަލަ ކަންކަން ދިމާވޭ. އެހެންވީމަ މި މިސާލަކަށް ހަޑިވެއްޖިއްޔާ ނުވަތަ މި ގިނަ އިރު ވެއްޖިއްޔާމު އެ މާސްކް ރިޕްލޭސް ކޮށްލުން ވެސް ވަރަށް މުހިއްމު. ދެން އެކަލަ މި އަޅުގަނޑުމެން ކެއްސާ ކިބިހިއެޅާ މިކަންކަން ކުރާއިރުގަ ނޭފަތާ އަނގަޔާ ނިވާކުރުމާ، މި ޓިޝޫއެއް ފަދަ އެއްޗެއް ބޭނުން ކުރަންޏާ ޓިޝޫ ވެސް ހަމަ ރައްކާތެރިކޮށް އުކާލާ ސައިބޯނިލައިގެން އަތްދޮވުން މިކަހަލަ އާއްމު ސިއްހަތުގެ މި ކަންކަން ޕްރެކްޓިސް ކުރައްވަން ވާނެ އިނގޭތަ އެކޮޅު ގުޅުއްވާއިރު. ދެން މި އަތްދޮވުމުގެ ވާހަކަ ޑޮކްޓަރ ހަމަ އިޝާރާތް ކުރެއްވީމަ މި އަތްދޮވުމާ ސާފުތާހިރުކަން އިސްކުރުމުން މި ރައްކާތެރި ވެވެނީ ކޮންކަހަލަ ބަލިތަކަކުންބާ؟ އެންމެ އާއްމުކޮށް މި ދިމާވަނީ މިސާލަކަށް މި ކޮމަން ކޯލްޑް އިނގޭތަ؟ މި ރޯގާ، އާއްމު ރޯގާ. ދެން އޭގެ އިތުރުން މި އިންފްލުއެންޒާ، ކޯވިޑް-19، މި ހަމަ މިކަހަލަ. ދެން އަދި މި އެހެނިހެން މި ފުއްޕާމޭގެ ބަލިތައް ހުންނަ ފަރާތްތަކަށް މި ރިސްކު ބޮޑުވާނެ އިނގޭތަ؟ މި ކިރިޔާވެސް އެއްކަލަ މި ވައިރަސް އިންފެކްޝަނެއް ހަށިގަނޑަށް އެތެރެވެއްޖެ. އެހެންވީމަ ހާއްސަކޮށް އެ ބޭފުޅުން ސީއޯޕީޑީ މި ފުއްޕާމޭގެ ބަލިތައް ހުންނަ މި ފަރާތްތަކުން ސަމާލުކަން ދޭންޖެހޭނެ މި ބުނި ކަންތައްތައް ކުރެވޭތޯ. ދެން އެހެންވީމަ މި ހައްޖުގެ ތެރޭގަ ދެން އުޅޭއިރުގަ މި ކުރިންވެސް އިޝާރާތްކޮށްފިން ވަރަށް ހޫނު ގަދައޭ އާއްމު ގޮތެއްގަ މައްކާ މާހައުލު ދެއްތޯ. ދެން ހީޓް ސްޓްރޯކް ފަދަ ކަންކަމުން ރައްކާތެރިވުމަށްޓަކާ މި ކިހާވަރަކަށްތޯ އަޅުގަނޑުމެން ފެން ބޯން ޖެހޭ ނުވަތަ ހޫނުގަދަވުމުގެ ސަބަބުން މި ދިމާވާ ހީޓް ސްޓްރޯކުން ރައްކާތެރިވާނީ ކިހިނެއްބާ؟ މި ފެން ގިނައިން ބޭނުންކުރުން އިނގޭތަ؟ އެންމެ މުހިއްމު ކަމަކީ. އަބަދުވެސް މި ފެންފުޅި ދަބަހުގަ ގެންގުޅުއްވުން، ޒަމްޒަމް ފެން. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ވަރަށް މި ފަސޭހައިން ލިބެން ވެސް ހުރޭހެން. މި ދެން ހީޓް ސްޓްރޯކް އޭގަ އެންމެ މި ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މި އަޅުގަނޑުމެން ހަށިގަނޑުން ފެން މަދުވަންޏާމު އަޅުގަނޑުމެންނަށް އެކަން އިހުސާސް ކުރެވޭނެ އިނގޭތޯ. އެއްކަމަކީ، މި ކަރު ހިއްކައިގަތުން، ގިނައިން ފެން ބޯން ބޭނުންވުން އިނގޭތޯ. އަނެއްކަމަކީ، އަޅުގަނޑުމެންގެ މި ތުންފަތް އަނގަތެރެ މި މާބޮޑަށް ހިކި، މި ކަހަލަ ގޮތް ތުންފަތް ފަޅައިގެން ދިޔުން ކަހަލަ ކަންކަން ދިމާވުން. ދެން އޭގެ އިތުރުން މި އެއްކަލަ ބޯ އެނބުރުމާ، މޫނުމައްޗަށް އަނދިރިވުމާ، މި ކަހަލަ ކަންކަން ފާހަގަކުރެވެންޏާމު އޭގެން މި އަންގައިދެނީ ތަންކޮޅެއް މަދުންނޭ މި ފެން ބޭނުންކުރަން. އެހެންވެ ވީހާވެސް ގިނައިން ފެން ބޭނުން ކުރައްވަން ވާނެ އެކޮޅުގަ. ދެން އަވި ތެރެއަށް ނުކުންނައިރު މި ސަންސްކްރީން، މި ކުޑައެއް، އަމްބްރެއްލާ އެއްޗެއް ބޭނުން ކުރެއްވީމަ ކޮންމެސް ވަރަކަށް މި އޭގެން ރައްކާތެރިވާން ފުރުސަތު ލިބޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑަށް މި ބޮޑަށް މި ޝޭޑްސް އިނގޭތޯ ހިޔާވެފަ ހުންނަ ތަންތަން މި ހުރިއްޔާ މި ކަހަލަ ތަންކޮޅެއްގަ މަޑުކޮށްލެވޭތޯ މަސައްކަތް ކުރަން ވާނެ އިނގޭތޯ. އެ ޑައިރެކްޓް ސަންލައިޓްގަ ހުރުމަށްވުރެ. އެހެން މި ކަހަލަ ކަންކަމަށް މި ހީޓް ސްޓްރޯކް، ހީޓް އެގްޒޯޝަން ފަދަ ކަންކަމުން ރައްކާތެރިވުމަށް ސަމާލުކަން ދެވުން. ދެން އަޅުގަނޑުމެން ހަމަ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ޙައްޖަށް މިހާރު ތައްޔާރުވަމުން އަންނައިރުގަ މި ފޮށިތައްމަތީގަ މި ކޮޅަށް ގެންދަން ބައެއް އެއްޗެހި އަޅުގަނޑުމެން ހަމަ ލިސްޓު ހަދައިގެން ހަމަ ތައްޔާރު ކުރަން. ބޭސް ގެންދާއިރު ކޮން ކަމަކަށްތޯ ސަމާލުކަން ދެންވީ؟ ބޭސް ގެންދާއިރުގަ ދާއިމީކޮށް ކާ ބޭސްތައް އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ މި ހޭންޑް ބޭގަށް ލުން އިނގޭތޯ. މި އެކެއް ދޫކޮށްލާ ފޮއްޓަށް ނުލުން އިނގޭތޯ. ވަރަށް ގިނައިން މި ދިމާވާ މައްސަލައެއް ބައެއް ފަހަރަށް ހަމަ މި ފޮށި ނުލިބުމުގެ މައްސަލަތައް ވެސް ދިމާވޭ. އެހެން ވަރަށް މި އަޅުގަނޑުމެންނަށް މި ހޯދަން އެ ބްރޭންޑްތައް ސީދާ މައްކާއިން ހޯދަން ވެސް އުނދަގޫވާ ފަހަރު އާދޭ މި އެގޮތަށް ބޭސް ގެއްލިއްޖެ ހާލަތެއް. ދެން މި މަދު ނުވާވަރަށް ބޭސްތައް ގެންދިޔުން އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދަނީ މި މަހަކަށް ވެއްޖިޔާމު އިތުރު އެއް ހަފްތާއަށް ވާވަރަށް ބޭސްތައް އެޑް ކުރެވިދާނެ އިނގޭތޯ. އޭރުން އެއްކަލަ މި މިސާލަކަށް މި ގުޅައެއް ވެއްޓުނަސް ވެސް ދެއްތޯ އަޅުގަނޑުމެންނަށް ފަހުން އަނެއް ބޭނުން ކުރަން އޮންނާނެ. ދެން މި ދެންނެވިހެން އެ އާއިލާގެ ބޭފުޅުން ވެސް މި އެހީތެރިވާން ވާނެ މި ހަމަ ހަމަޔަށް ބޭސްތައް މި ގެންދިޔުމަށް އިނގޭތޯ. މި ޑޮކްޓަރީ ލިޔުންތައް މުހިއްމުވާނެތޯ؟ އާދެ، މި އެންމެ ފަހުގެ މެޑިކަލް ރެކޯޑްސްތައް ދެއްތޯ؟ މި އަޅުގަނޑުމެންގެ އަތުގަވެސް ހުންނާނެ ކޮންމެސް ވަރަކަށް، އެކަމަކު ބޮޑަށް ރަނގަޅީ އެކަލަ އެންމެ ފަހުގެ މި ޓެސްޓުތަކާ ބޭސް ސިޓީތަކާ މި މިސާލަކަށް މުހިއްމު ރިޕޯޓެއް އެއްޗެއް އޮވެއްޖިޔާމު އެއްޗެއް ހިއްޕަވައިގެން ވަޑައިގަތުން. ދެން ފޯނުގަވެސް ގެންގުޅުއްވިދާނެ އިނގޭތޯ. އެ މި ގަނޑުތައް ގެންގުޅުމުގެ ބަދަލުގަ ދެއްތޯ އެ ފަސޭހައިން އެކްސެސް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އޭރުން ދެން އަޅުގަނޑުމެން އެކޮޅަށް މި ގޮއްސަ ބަލިވެގެން ޑޮކްޓަރ ދައްކަން އަންނަ ފަހަރަކު ޑޮކްޓަރާ ޝެއާ ކޮށްލަން ވެސް މި ފަސޭހަވާނެ ދެއްތޯ އެގޮތަށް މި ޑޮކިއުމެންޓްސްތައް ހުރީމަ. އަދި އަޅުގަނޑުމެން ހަމަ ކަނޑިފަ ވަގުތު ހަމަވަމުން ދިއުމާއެކީ ދެން ހުތުން ހަމަ މި ސިއްހީ ގޮތުން އަޅުގަނޑުމެން ރައްކާތެރި ވެވިދާނެ ވަރަށް ގިނަ ގޮތްގޮތް ތި ހިއްސާކުރެއްވި. ހާއްސަ ގޮތެއްގަ ދާއިމީ ބައިތައް ބޭސް ކުރާ ފަރާތްތަކަށް، ބޭސްކަން ބޭނުން ކުރާ ފަރާތްތަކަށް އަދި އަޅުގަނޑުމެން ހައްޖަށް ފޯރުމުގެ ކުރިން ވެސް ކުރެވޭނެ ބައެއް މުހިއްމު ކަންކަން. ކޮބާތޯ ޑޮކްޓަރ ނިންމަވާލައްވަމުން ހައްޖާޖީންނަށް ސިއްހީ ގޮތުން ދެއްވާނެ އިރުޝާދަކީ ނުވަތަ މެސެޖަކީ؟ މި އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަސްލު މި ކޯޕަރޭޝަން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވާ އިނގޭތޯ ސިއްހީ ކަންކަމަށް މި ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ. އަޅުގަނޑުމެން ރާއްޖެއިން މި ބޭސްތައް އެބަ ގެންދަވާ، ރާއްޖެއިން ޑޮކްޓަރުން ނަރުހުން އެބަ މަސައްކަތް ކުރައްވާ އިނގޭތޯ. އެހެންވީމަ އަނެއްހެން މި ކަމެއް މި ބަލިވެ އުޅުއްވާނަމަ ލަސްނުކޮށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ކޮށްލެއްވުން ވަރަށް މުހިއްމު އިނގޭތޯ. މި އަމިއްލައަށް މި ބޭސްތައް ބޭނުން ކުރުމުގެ ބަދަލުގަ. ބައެއް ފަހަރު ސިއްރު ވެސް ކުރެވޭ ދާއިމީ ބައްޔެއް ހުންނައިރު ދެއްތޯ؟ އާދެ، އެހެންވީމަ ވީހާވެސް ބޮޑަށް އަޅުގަނޑުމެންނަށް އަންގަވާލެއްވުން ވަރަށް ރަނގަޅު އެ މި އެކަހަލަ މި މައުލޫމާތުތައް އިނގޭތޯ. ދެން ކޮޓަރީގަ އުޅުއްވާ އެހެން ބޭފުޅުން ވެސް އެ މިސާލަކަށް އެ ބޭފުޅަކަށް މި ކްލިނިކަށް ވަޑައި ނުގެންނެވިއްޖިޔާމު އެ އިންފޮމޭޝަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެއްވުން. ހަމަ މި 24 ގަޑިއިރު އަޅުގަނޑުމެންގެ ހިދުމަތް ލިބެން ހުންނާނެ ހަމަ ހާޖީންނަށް އިނގޭތޯ. ދެން ހައްޖުގެ މި މަޝާއިރުތަކުގަ އުޅޭއިރުގަ ވެސް އަޅުގަނޑުމެން ހަމަ ތިބޭނެ ހައްޖުވެރިން ކައިރީގަ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މެޑިކަލް ޓީމް ދެން އަނެއް ވަރަށް ފުރިހަމަ ތައްޔާރު ވާނެ އިނގޭތޯ. އެ ހުރިހާ ބޭފުޅުން ވެސް އެ ހިދުމަތް ލިބޭނެ. ދެން އެއީ ދެން މި ހުރިހާ ބޭފުޅުން ވެސް ދެން މި ފާހަގަކުރި ކަންތައްތަކަށް އިސްކަން ދޭނެ ކަމަށް އުއްމީދު ކުރަން އިނގޭތޯ. އެހެންވީމަ ޑޮކްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ތި ހަމަ ސިއްހީ ގޮތުން ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު ދާއިރާތަކުން ތި މައުލޫމާތު ހިއްސާކޮށްދެއްވާ. އަޅުގަނޑު ޑޮކްޓަރ ތި ދެއްވި އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން ހާޖީން އަމަލު ކޮށްފި ނަމަ، މި މާބޮޑު ސިއްހީ މައްސަލަތަކާ ކުރިމަތި ނުވެ، އަޅުގަނޑުމެންނަށް މި ހައްޖުގެ އަޅުކަން ފުރިހަމަ ކޮށްގެން އަޅުގަނޑުމެން އެނބުރި އަރުކެވި އާއިލާ ކައިރިން އާދެވޭނެ ކަމަށް މި އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އަދި ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕޮޑްކާސްޓުގަ މި ހިއްސާ ކޮށްލީ ޙައްޖުވެރިންގެ ސިއްހަތާ ގުޅޭ ގޮތުން، ހާއްސަ ގޮތެއްގަ މި ސިއްހީ ގޮތުން ތައްޔާރުވާންވީ ކަންކަމާ އަދި ގިނަ މީހުން އެއްވާ ތަންތަނަށް ދާއިރުގަ ބަލިން ރައްކާތެރިވުމާ ހަށިގަނޑުގެ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ މުހިއްމު ކަންކަމާ ގުޅޭ ގޮތުން އަދި ބޭސް ބޭނުން ކުރުމުގަ ސަމާލުކަން ދޭންވީ މުހިއްމު ކަންކަމާ ގުޅޭ ގޮތުން ޝައުގުވެރި މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލެވުނު ކަމަށް އުއްމީދު ކުރަން. ޚާއްޞަ ގޮތެއްގަ ދާއިމީ ގޮތެއްގަ ބޭސް ބޭނުން ކުރައްވާ ފަރާތްތަކުން ޑޮކްޓަރ ދެއްވި އިރުޝާދާ އެއްގޮތަށް އަމަލު ކުރުމަށް އަޅުގަނޑު ފަރާތުން ވެސް ހަމަ ތި ހުރިހާ ބޭފުޅުންނަށް އިރުޝާދެއް. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒުވަމުންދާ މިންވަރާ، ސިޔާސީ މަސްރަހަށް އަންނަމުންދާ ބަދަލުތައް. ރައްޔިތުންގެ މަޖިލީހުގަ ކުރާ މަސައްކަތްތަކާ ގާނޫނީ ނިޒާމަށް އަންނަ ބަދަލުތައް. އަދި އަދުލު އިންސާފްގެ ނިޒާމުގަ ކަންކަން ހިނގާ ނުހިނގާ ގޮތް.